쓸쓸한 길 백석 길 떠난다 거적장사 하나 산 뒷옆 비탈을 오른다. 길 떠난다 아, 길 따르는 사람도 없이 쓸쓸한 길이다. 길 떠난다 산 가마귀만 울며 날고 도적갱가 개 하나 어정어정 따라간다. 길 떠난다 길 이슬아 치전이드나 머루전이드나 수리치 땅버들의 하얀 복이 서럽다. 길 떠난다 길 뚜물같이 흐린 날 동풍이 설렌다. 길 떠난다 길 떠난다 길 떠난다 길 떠난다. 쓸쓸한 길이 이게 걸작이에요. 그런데 지금 사람들은 이제 쓸쓸한 이 시를 넣은 이유는 이런 그 축제랄까요? 함께 어우러지는 삶, 목욕탕도 비슷한 분위기로 알 수가 있겠죠. 그런데 그에 비해서 이 쓸쓸하게 홀로 죽어가는 사람들의 그림과는 또 어떤가? 라는 그 외로움의 정서가 외로움이죠. 외로움의 정사가 백석시에서 만만치가 않은데 곳곳에서 이걸 넘어서는 이 외로움을 혼자된 외로움을 넘어서 하나의 방법으로 하나의 그 상징으로서 모닥불을 얘기하기 위해서 우리 가운데 놨습니다. 이 참 좋습니다. 짧게 읽어볼게요. 거적장사 하나 산 뒷옆 비탈을 오른다. 이 거적장사는 거적을 팔러 다니는 장사꾼이 아니고요. 거적 장사 지내는 거적대기에 시체를 싸서 장사 지내는 모양을 말합니다. 거적 장사 하나 산 뒷옆 비탈을 오릅니다. 그러니까 누군가가 지게에다가 대충 거적에 싸서 누군가 시신을 옮기고 가는 모양입니다. 아, 따르는 사람도 없이 쓸쓸한 아무도 따르는 사람이 없습니다. 산 가마귀만 울며 말고 우리 흰 당나귀에 그렇듯이 산 가마귀가 이 죽음을 애도하는 모양입니다. 그리고 뒤에 계속 나오죠. 도적갱과 개 하나 어정어정 따라가는. 도적갱인지 뭔지 모르지만은 얘는 또 뭔가 슬픔을 아는 듯이 어정어정 따라갑니다. 이스라치 전이 드나 머루전이 드나 수리치 땅버들의 하얀 복이 서럽다. 이게 절창이죠. 이스라치는 앵두고요. 머루는 머루입니다. 근데 저는 이 제사상에 올리는 거 있지 않습니까? 이 전. 전입니다. 이 전. 그러니까 상압 제상에 올리는 것들 있죠. 이 전인데 그 제상에 올리는 음식처럼 마치 앵두가 있고요. 앵두가 소복히 열려 있고, 그리고 옆에 보니까 뭐가 있어요? 머루가 또 마치 이 죽은 사람에게 바치는 제사의 상에 올리는 그 그릇처럼 머루가 있다는 얘기죠.
이스라치 전이 이 드나도 이게 참 애매합니다. 이게 뭐 이스라치 전이든 머리 전이든 이렇게 읽는 사람도 있고 이스라치 전인가 머루 전인가 이게 마치 이스라치와 머루가 죽은 사람 앞에 드리는 음식처럼 놓여 있다 이 정도로 보시면 될 것 같습니다. 그 다음은 수리취 땅버들의 하얀 복이 서럽다인데 수리취는 취나물 일종입니다. 가지치 봤었죠. 취나물의 뒷면 아시죠? 뒷면이 솜털처럼 하얗죠. 수리취의 땅버들 하얀 거 아시죠? 땅버들의 하얀 복이 서럽다. 하얀 복 소복입니다. 소복. 하얀 복이죠. 그러니까 소복 입은 것처럼 그 죽은 사람을 애도하는 처럼 보이죠. 쓸쓸하게 죽은 사람들을 애도하는 자연, 산 까마귀, 도적개, 이스라치, 머루, 수리치, 땅버들이 마치 장사를 지내는 것처럼 보였던 말입니다. 뜬물같이 흐린 날 동풍이 설립니다. 흐린 날입니다. 이 흐린 날이 어울리죠. 흐린 날 동풍이 설레고 싶습니다. 설랑에 분다 이 정도 보면 될 것 같습니다. 어렵진 않습니다. 그 다음 이 시는 수준이 아주 높습니다. 잘 한번 읽어보십시오.